ޝީނަކީ ބޮޑު ފިހާރައެއް ހިންގާ ވަރަށް މުއްސަނދި މީހެއް. ނަމަވެސް އޭނާއަކީ މީހުންނަށް ވަރަށް އިހާނެތިކޮށް ހިތާ އެއްޗެހި ކިޔާ މީހެއް. ކޮވިޑް-19ގެ ސަބަބުން މީހުން އެންމެ ނިކަމެތިވި ވަގުތު އޭނާގެ ފިހާރައިން ވިއްކާ ތަކެތި އޭނާ އަގުބޮޑު ކުރި. އެއްދުވަހަކު އޭނާ ފިހާރައަށް ދިޔައިރު ފިހާރައިގެ ދޮރުމަތީގަ އަންހެން ކުއްޖަކު އިން. އެކުއްޖާ ލައިގެން ހުރި ހެދުން ހަޑިވެފަ ވީއިރު އެކުއްޖާ އަޅައިގެން ހުރި މާސްކު ވަނީ ހަލާކުވެފަ. ދައްތާ، އަޅުގަނޑު އެއްޗެއް ނުކާތާ ތިން ދުވަސް ވެއްޖެ. އަޅުގަނޑުގެ ސްކޫލަށް ބޭނުންވާ ބައެއް އެއްޗިހި ވެސް ހުރީ ނުގަނެވިފަ. އަޅުގަނޑަށް އެހީވެ ދެއްވާ. އެކުއްޖާ ބުނި. ނުވެވޭނެ. އަހަރެން ވެސް ރުފިޔާ ހޯދަނީ މަސައްކަތް ކޮށްގެންނޭ. އެހެން ނޫނަސް ތިކަހަލަ ފަގީރު ކުދިންނަށް ކިޔަވައިގެން ކުރިއެރުމެއް ނުލިބޭނެ. އައްޗީ ދުވާ ވަސް. ތަނުން ދުރަށްދޭ. ޝީން އެކުއްޖާ ދިމާލަށް އެއްޗެހި ކިޔާ އެކުއްޖާ އެތަނުން ފޮނުވާލި. ދުވަސްތައް މާޒީއާ އެކުވަމުން ދިޔަ. ފާއިތުވެގެންދާ ކޮންމެ ދުވަހަކީ ޝީންގެ ވިޔަފާރިއަށް އެތަކެއް ގެއްލުންތަކެއް ވަމުންދާ ދުވަހެއް. އެންމެ ފަހުން އޭނާގެ ވިޔަފާރި ބަނގުރޫޓުވެ އޭނާ މުޅިން ދަރަނިވެރިވި. ދަރަނިތައް އަދާކުރުމަށްޓަކާ އޭނާއަށް އޭނާގެ ގެ ވިއްކާލަން ޖެހުނު. އޭނާގެ ބޮޑާކަމާއި ރުންކުރުކަމުގެ ސަބަބުން އެއްވެސް މީހަކު އޭނާއަކަށް އެހީއެއް ނުވި. ދާނެ ތަނެއް ނެތި ޝީން މަގުމަތިވި. އެއްދުވަހަކު ދާނެ ވަކި މަންޒިލެއް ނެތި ހިނގަމުން ގޮސް ޝީނަށް ހުއްޓެވުނީ ބޮޑު އިމާރާތެއްގެ ކުރިމަތީގަ. ތީ އެއްކަލަ ދުވަހު އަހަރެން ފިހާރަ ކުރިމަތީގަ އިން ކުއްޖާތަ؟ ކިހިނެއް ވެފަ ތި ހުރީ؟ އެދުވަހު އޭނާގެ ފިހާރަ ކުރިމަތީގަ ހުރި ކުއްޖާ މިހާރު އެހުރީ ޝީންގެ ކުރިމަތީގަ އެންމެ އަގުބޮޑު ހެދުމާއި ޖަވާހިރު އަޅައިގެން. ލައްބަ. އަޅުގަނޑަކީ އައިޝާ ޖުނައިދު. މިހާރު މި ކުންފުނީގެ ސީއީއޯ. ކުރިމަތީގަ ހުރި ބޮޑު އިމާރާތަށް އިޝާރާތްކޮށްލަމުން މިހެން ބުނިއިރު އައިޝާގެ މޫނުމަތީގަ ވަނީ ހިނިތުންވުން. ކިހިނެއް؟ ޝީން އެހެން އެހީ ހައިރާން ކަމާއެކީގަ. އެދުވަހު އަޅުގަނޑާ ދިމާވި ދެމަފިރިޔަކު އަޅުގަނޑު ގެންގޮސް ބަލާ ބޮޑުކުރީ. މި ކުންފުނި މިއީ އަސްލު އެމީހުންގެ ތަނެއް. އަޅުގަނޑާ މިތަން ހަވާލުކުރީ މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިން. ޝީނަށް އެވަގުތު ވިސްނުން. ކުރާ ކޮންމެ އަމަލަކީ އޭގެ ބަދަލު ކޮންމެވެސް ދުވަހަކުން ލިބޭނެ އެއްޗެއް. އެންމެނަށްވެސް އޯގާތެރިވާން ވާނެ. ކޮވިޑް-19ގެ މި ހާލަތުން އަރައިގަތުމަށް އެކަކު އަނެކަކަށް އެހީތެރިވާން ވާނެ.